Adhyaksha, vidya, vaidyamu, tarvata sankshemam sambandhinchina 20, pradhana padulapaina maatade 20 avakasham kaligichinanduku, meeku pratyekanga dhanyavaal telajeskuntunna Adhyaksha. Mukhyanga ee roju manam charchichkuntunna 20, padulu ganaka parshilinchinatete, ivi sakala janula padula Adhyaksha. Ee naati ekka charchalo BC lo unnay Adhyaksha, SC lo unnay Adhyaksha, tribal unnay Adhyaksha, minority lo unnay Adhyaksha, housing undi Adhyaksha, vaidyam undi, prohibition kuda undi Adhyaksha, vikalangalo kuda undi Adhyaksha. Ante idi sakala janulak sambandhinchina 20, padulapaina, okka unnatamaina 20, okka shasana sabalo jarutuna 20, okka charcha Adhyaksha idi. Mari a naati Telangana rashtra sadhana udyamanlo, sakala janulu udyaminchina 20 tarvatane, udyamaniki upachindi, upiri bochindi, a tarvata kendran digochi, mari Telangana rashtram ivatang koraku, paul gadilne Adhyaksha. Mari kotta rashtram erpatadi, kotta prabhutam achindi, naalgu samachralo partlo, aidu budgetlani, ee Telangana sambandhinchina 20 prajalandaru kuda, sakala janulu, nishitanga, ati dagiriga, parshilinchina 20 maata kuda, vasavam Adhyaksha. Mari nidanga ee roju sakala janulu, santoshanga unnara, vari sankshemani, ee prabhutam patichkuntunda, mari a sankshema disaga, ee bangaru Telangana lo padutuna 20 okka, mari baata yerakanga undi, anna 20 visyaani manam parshilinchinatete, mari enno prashnalu utpannavaitune Adhyaksha, enno aandolaki, kendra binduulaga, mari ee roju manakkanavartuna 20 okka drushyalu, sangatranalu, manamundu ustune anna 20 visyaani, nen meek manavjeskuntunna Adhyaksha. A roju udyogastulu, chala peddhetuna udyam, udyamam jeshina 20 tarvatane, mari Telangana sadhana manam jarpukuna Adhyaksha. Ee roju malli adhe udyogastulu, NGO lu, gazetted officerlu, teacherlu, itara shakalak sambandhinchina 20 udyogastulu andaru kuda, pilipistunna Adhyaksha. Malokasari prabhutam mida aneka demandlato kudukuna 20, demandla ekka patrani, charter of demands ni, mari atlane ma ekka hakuga, mana ekka prabhutam mundala vaani vinipichidam koraku, samayittam avutuna 20 okka amshaniki, varangale kendran gavatam, Hyderabadhe nandi gavatam, anni jillallo kuda, vali samayittam avutuna 20 okka drushyam manakkanavartunna Adhyaksha. Ee roju unna 20 okka pension scheme ekka vidanani, mari raddu jayaman chappani, valu muktakantanto kothuna 20 okka amsham Adhyaksha. Mari mana rashtra prabhutvanike, adhikaram unna 20 okka nepadyallo, rashtra prabhutame, nirnayin chevalsina 20 okka sandarbanlo, kachitanga, dani paina okka nirnayin diskuni, a udyogastula ekka demandla meraku, mari paata pension vidanani, tiskuravalsina 20 ausram undi, anna 20 amshani, nen mee dwara, sabak telajeskuntunna Adhyaksha. Yavote Adhyaksha, konni lakshala sankelo, ee roju vayavurudulunna Adhyaksha, senior citizens ante, mari aparamaina 20 gauram, aparamaina 20 okka hoda, ee roju samajallo varikunda Adhyaksha. Mari a rakamaina 20 vayavurudulni, kaapadukovalani, a vayavurudulak kuda okka hakulunthani, valak kuda kavalsina 20 okka aadarana, mari kavalsina 20 okka anuragam, mari prabhutvalu kuda panchiyale, anna 20 okka abhiprayantona, mari the maintenance and welfare of parents and senior citizens, act and rules 2011 ni, rupandhinchukuna 20 tarvata, mana prabhutam erpadina 20 tarvata, konni rakala savaralu kuda jeshara Adhyaksha. Kani savaralu jesi kotta rashtrallo, ee bangaru Telangana lo, dani amalu stayini, RDO stayilo, appellate authority ni, tribunal ni erpadjamani, atlaga purpala municipality shakalo kuda, dini municipalities lo kuda erpadjamani, mari ee chattam manaki chaptuna, kotta rashtram erpadina tarvata, mari a prayatnagaani, a dashagaani, a disagaani, manam munduku pogapadavalla, ee roju senior citizens chala aandolna jentuna 20 visyaani, nen meek manavjeskuntunna Adhyaksha. Ee madhene rendu sangatralu chuste, mana andarini kuda kalchivestre Adhyaksha. Mari Karimnagar Ramadugu sambandhinchina 20 mandalallo, atadiki 95, aamiki 90, ruddha dampatula atmatya Adhyaksha,
ఇది మొత్తం తెలంగాణ ప్రజల్ని కుదిపివేసినటువంటి అంశం అని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. ఇంకొక వైపున తల్లిదండ్రులను గెంటేసిన కుమారుడు దీక్ష చేపట్టినటువంటి వృద్ధ దంపతులు, ఇది ఖమ్మం జిల్లా పాల్వంచలో జరిగినటువంటి ఒక సంఘటన అధ్యక్ష. మరి ఈ రకంగా ఉన్నటువంటి వాళ్ళని ఆదుకోవాలని వాళ్ళని ఆదరించాలని చెప్పని ప్రతి జిల్లాలో కూడా ఓల్డేజ్ హోమ్లను పెట్టమని చెప్పన్నారు. సీనియర్ సిటిజన్కి సంబంధించినటువంటి ఒకవైపున ప్రభుత్వం పెన్షన్ ఇస్తున్నా కూడా ఇతరతర చట్టాల పరమైనటువంటి హక్కుల్ని ఆ కుమారులు కుమార్తెలు చూసేటువంటి విధంగా వీరు అనుకున్న ప్రకారంగా నడిచేటువంటి ఒక విషయాలన్నింటిని కూడా ఈ యొక్క చట్టంలో రూపొందించారు అధ్యక్ష. కానీ ఈ చట్టం మరి పూర్తిగా కార్యాచరణ దాల్చలేకపోవటం వల్లనే ఇటువంటి సంఘటనలు పునరావృతం అవుతున్నాయి, ఇటువంటి సంఘటనల వల్ల అనేక మంది బాధపడుతున్నారు అన్నటువంటి విషయాన్ని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటూ ప్రతి ఒక్క మరి జిల్లాలో డే కేర్ సెంటర్లతో పాటు సీనియర్ సిటిజన్స్ కేంద్రాలతో పాటు మరి మొబైల్ మెడికల్ వ్యాన్స్ని తర్వాత ఓల్డేజ్ హోమ్స్ని నిర్మాణం చేయటం కొరకు మన యొక్క శాఖ నుంచి మరి నిధులు కేటాయించి ఆ చట్టాన్ని ఖచ్చితంగా కింది వరకు అమలు జరిపేటువంటి విధంగా చర్యలు తీసుకోవాల్సినటువంటి అంశం ఈ యొక్క పద్దుల సందర్భంలో నేను మనవి చేసుకుంటున్నానని చెప్పని తెలియజేసుకుంటున్నాను అధ్యక్ష. ఇకపోతే అధ్యక్ష, మన యొక్క ఉన్నత విద్య, సాంకేతిక విద్య, ప్రాథమిక విద్య, ఈ విశ్వవిద్యాలయానికి సంబంధించినటువంటి విషయంలో మనం ఈరోజు ఏ రకంగా ముందుకు పోతున్నామో మనందరికీ కూడా తెలుసు అధ్యక్ష. ఈరోజు విశ్వవిద్యాలయాలు ఉద్యమానికి ఊపిరి పోసినాయి అధ్యక్ష. త్యాగాలకి కేంద్ర బిందువుగా విద్యార్థులు మరి గళం విప్తే దళాన్ని కదిలిచ్చి ఆనాటి ప్రభుత్వాల్ని గడగడలాడించినటువంటి సందర్భం. మన కాకతీయలో కథం తొక్కినటువంటి యువకులు ఉన్నారు అధ్యక్ష. ఉస్మానియాలో వీరోచితంగా పోరాటం చేసినటువంటి నవ యువకులు ఉన్నారు అధ్యక్ష. పాలమూరులో గళం విప్తే మరి నిజామాబాద్లో నిజాన్ని చాటినటువంటి వ్యక్తులు మనకు ఉన్నారు అధ్యక్ష. కానీ ఈరోజు విశ్వవిద్యాలయాల్లో ఉన్నటువంటి పరిస్థితి, దుస్థితి, స్థితిని కనుక మనం గమనించినట్టయితే మరి ఎంతో బాధాకరంగా మనందరికీ అనిపిస్తున్నటువంటి ఒక విషయాలు, దృశ్యాలుగా నేను మీ ముందుకు తీసుకొస్తున్నా అధ్యక్ష. ఒకవైపున కేటాయింపులు భారీ ఎత్తున ఉన్నాయని మనమేమో ముద్రించినటువంటి ఒక పుస్తకాల్లో మనం చూసుకుంటూ వస్తున్నాం అధ్యక్ష. కానీ చూసినట్టయితే ఉస్మానియా యూనివర్సిటీలో 200 కోట్లు కేటాయింపిస్తే 50 కోట్ల వరకు ఖర్చు అయింది అధ్యక్ష. కాకతీయకి 50 కేటాయిస్తే 20 ఖర్చు అయింది అధ్యక్ష. శాతవాహన 20 కేటాయిస్తే కేవలం 5 కోట్లు ఖర్చు అయింది అధ్యక్ష. మహాత్మా గాంధీ 40 అయితే 0 ఖర్చు అయింది అధ్యక్ష. తెలంగాణ పాలమూరు విశ్వవిద్యాలయం 40 కేటాయిస్తే 15 ఖర్చు అయింది అధ్యక్ష. ఈ రకంగా కేటాయింపులు ఒకవైపున మనకు భారీగా ఉన్నా కూడా మరి అక్కడ ఉన్నటువంటి ఒక భవనాల యొక్క పరిస్థితి కానీ, హాస్టళ్ల యొక్క దుస్థితి కానీ, విద్యార్థులు పడుతున్నటువంటి పాట్లు కానీ, అగచాట్లు కానీ, అక్కడ కనీసం ఉండవలసినటువంటి వసతుల్లో చాలా ఘోరమైనటువంటి స్థితిగతులు ఉన్నటువంటి అంశాన్ని నేను మీ ద్వారా ప్రభుత్వం దృష్టికి తీసుకొస్తున్నా అధ్యక్ష. ఇంకొక వైపున చూసినట్టయితే ఈ మధ్యనే నిన్ననే మరి నేను ఒక పత్రికలో చూశాను, మన యొక్క ఉస్మానియా విశ్వవిద్యాలయానికి అటానమస్ స్టేటస్ ఇచ్చినటువంటి విషయాన్ని నేను ఈ సందర్భంగా మరి నేను పత్రికలో చదివినటువంటి అంశాన్ని మీకు తెలియజేసుకుంటున్నాను అధ్యక్ష. ఒకవైపున ఆ రకమైనటువంటి పరిస్థితి, ఇంకొక వైపున చూసినట్టయితే ఉస్మానియా యూనివర్సిటీలోనే నాన్ టీచింగ్ సంబంధించినటువంటి కాంట్రాక్టు లేబరు, కాంట్రాక్టు మరి స్టాఫ్ అనేక రకాలుగా 25 సంవత్సరాల నుంచి 30 సంవత్సరాల నుంచి ఎన్నో బాధలు పడుతూ, ఇబ్బందులు పడుతూ, ఇంకా అక్కడే ఆ కాంట్రాక్టు ఉద్యోగంలోనే ఉంటూ మరి ఆనాటి సకల జనుల సమ్మెలో కానీ, తెలంగాణ సాధనలో కానీ, ఉద్యమంలో కానీ వాళ్ళందరూ కూడా ఉరకలేసి ముందుకున్నటువంటి విషయాన్ని నేను మీకు మనవి చేసుకుంటున్నాను అధ్యక్ష. కానీ వారు ఏమైనా పరిస్థితి మారిందా, వారి జీవితంలో మార్పు వచ్చిందా, అదే కాంట్రాక్ట్ ఉద్యోగం, అదే నాన్ టీచింగ్ ఉద్యోగం, ఉద్యోగ భద్రత లేనటువంటి పరిస్థితి, కనీసం ఈఎస్ఐ ఈఎఫ్ లేనటువంటి ఒక పరిస్థితి, పిఎఫ్ లేనటువంటి ఒక దుస్థితి, ఇంకా చూసినట్టయితే మహిళా ఉద్యోగులకి మెటర్నిటీ లీవ్ లేనటువంటి ఒక పరిస్థితి కూడా ఈరోజు మనకి ఉస్మానియాతో పాటు ఇంకా అనేక విశ్వవిద్యాలయాల్లో కూడా కనబడుతున్నటువంటి దృశ్యాన్ని నేను మీకు మనవి చేసుకుంటున్నాను అధ్యక్ష. మరి వాళ్ళని పర్మనెంట్ చేయడం కొరకు, వాళ్ళని ఏదో ఒక రకంగా రెగ్యులరైజేషన్ చేయడం వరకు ఒక ప్రభుత్వం ఒక కమిటీ వేసింది అధ్యక్ష. వేసినటువంటి కమిటీ మరి ఆ రకంగానే ఇంకా నివేదికను సమర్పించలేదు. ఎక్కడ వేసిన గొంగళి అక్కడగానే ఉంది అధ్యక్ష. 20 రోజుల పాటు 25 రోజుల పాటు
अदे उस्मानिया विश्वविद्यालय का हेड क्वार्टर्स लो वाले का वीसी भवन देगिरा उद्यम जेशन ट्वेंटी विषयानी नेन मी अंदर कोड़ा मानव जेस कुटरा अध्यक्ष आनाडु तेलंगाना राष्ट्रम राकमुंदु ये रकंगे ऐते विश्वविद्यालय लो उद्यमाल जरिगिने हो ఇప్పుడు తెలంగాణ వచ్చిన తర్వాత కూడా అదే పద్ధతిలో అదే తరాలో అదే రీతిలో ప్రతి విశ్వవిద్యాలయంలో కూడా ఒకవైపున విద్యా ఉద్యోగ నియామకాల కోసం కానీ లేదా విద్యా సంవత్సరం పరిరక్షణ కోసం కానీ లేదా ఉపాధ్యాయులు టీచర్లకి యొక్క వేతనాలకు సంబంధించిన విషయంలో కానీ భవన నిర్మాణ కోసం కానీ హాస్టల్లో ఉన్నటువంటి పరిస్థితులపైన కానీ మళ్ళీ విద్యార్థులు ఉద్యమిస్తూ ఉంటున్నారంటే ఇది ప్రభుత్వానికి ఎంత మాత్రం కూడా మంచిది కాదన్నటువంటి విషయాన్ని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటూ ఈ సమస్య పరిష్కారానికి వెంటనే ప్రభుత్వం చొరవ తీసుకోవాలని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. ఇది ఒక రకంగా ఉంటే ఇంకొక వైపున ప్రైవేటు కళాశాలలో కార్పొరేట్ కళాశాలలో రకరకాలుగా లెక్చరర్లుగా పనిచేస్తున్నటువంటి వాళ్ళు మరి ఆనాడు సాంస్క్రిట్ బోధించిన అరబిక్ బోధించిన హిందీ బోధించిన జర్మన్ బోధించిన ఫ్రెంచ్ బోధించిన వాళ్ళు కూడా తెలంగాణ ఉద్యమంలో ప్రధానమైనటువంటి పాత్ర పోషించారు అధ్యక్ష. మళ్ళీ వాళ్ళు మళ్ళీ ఇప్పుడు అదే పద్ధతిలో అదే తరహాలో జేఏసి ఏర్పాటు చేసుకొని ఆనాడు మేము తెలంగాణ జీవితం కొరకు పోరాటం చేస్తే ఇప్పుడు మళ్ళీ మా జీవితం మా జీతాలు మా భద్రత మా యొక్క ఉద్యోగ యొక్క దీని కొరకు ఉద్యమం చేయాలని చెప్పని వాళ్ళు చెప్తున్నారంటే తెలంగాణ సమాజం మరి ఎంత బాధపడుతుందో మీరు అర్థం చేసుకోవాలని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను. ప్రభుత్వం ఒక భాష విషయంలో తీసుకుంటున్నటువంటి నిర్ణయం తెలుగు భాషని మరి విస్తృతంగా అధికార భాషగా మనం గుర్తించాం అమలు చేయాలి దానికి ఖచ్చితంగా ఉండవలసినటువంటి ఒక అన్ని రకాల జాగ్రత్తలు మనం తీసుకోవాల్సిన అవసరం ఉంది అధ్యక్ష. అదే రకంగా ఈ భాషలకు సంబంధించినటువంటి విషయంలో కూడా ఆప్షనల్ లాంగ్వేజెస్గా ఇంటర్మీడియట్ నుంచి అవకాశాలు ఉన్నటువంటి ఈ భాషల్ని కూడా ప్రోత్సహించడం ఆ ఉద్యోగులని ఆ యొక్క లెక్చరర్లని కాపాడుకోవటం వాళ్ళకు కూడా భద్రత కల్పించడం వాళ్ళ పట్ల కూడా సానుకూలంగా అనుకూలంగా వ్యవహరించేటువంటి చట్టాలు తీసుకురావాల్సినటువంటి కనీస బాధ్యత ఈ ప్రభుత్వం పైన ఉంది అన్నటువంటి విషయాన్ని కూడా నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నానని చెప్పని తెలియజేసుకుంటున్నాను అధ్యక్ష. ఒకవైపున గురుకుల పాఠశాలలు ఏర్పాటు చేశారు, గురుకుల పాఠశాలలో అటు బీసీకి చేశారు, ఎస్సీకి చేశారు, ఎస్టీకి చేశారు, మైనారిటీలకు చేశారు, అందరూ కూడా ఎంతోగానో సంతోషించారు అధ్యక్ష. ప్రతి ఒక్క నియోజకవర్గానికి ఒక గురుకుల పాఠశాల వస్తుందంటే ఎంతో ఆనందించారు అధ్యక్ష. మరి ఆ రకమైనటువంటి ప్రైవేటు భవనాల్లో ఈ యొక్క పాఠశాలల యొక్క ఏర్పాటు జరిగింది అధ్యక్ష. ఇప్పుడు శాశ్వత భవన నిర్మాణాల కొరకు మరి ఎంతగానో మరి నిధులు అవసరం ఉన్నాయన్నటువంటి విషయాన్ని నేను మీకు మనవి చేసుకుంటున్నాను. దాంతోపాటు శాశ్వతంగా సిబ్బందిని కూడా నియమించుకునేటువంటి అవకాశాలు కూడా ఉన్నాయన్నటువంటి విషయంలో ఒకవైపున నిధులు నియామకాలు నీళ్లు సంబంధించినటువంటి ట్యాగ్ లైన్ల ఆధారంగా పోరాటం జరిగిన చేసినటువంటి ఈ ప్రజలు మరి పాఠశాలలు గురుకుల పాఠశాలలు ఏర్పాటు చేస్తే ఉద్యోగాలు వస్తాయని చెప్పని ఆశించారు, శాశ్వత ఉద్యోగాలు ఉంటాయని చెప్పని కలలు కన్నారు. మరి అక్కడ అవుట్ సోర్సింగ్ ద్వారా మరి కొంత తప్పనిసరి పరిస్థితుల్లో కొన్ని రోజుల కొరకు నడిపినా కూడా శాశ్వతంగా ఆ యొక్క ఉద్యోగుల యొక్క నియామకాలు చేయడం కొరకు రాతపూర్వకంగా పరీక్షలు నిర్వహించి వెంటనే నియమించవలసినటువంటి మన బాధ్యత మన పైన ఉంది అని చెప్పని నేను భావిస్తున్నాను అధ్యక్ష. దానికి కావలసినటువంటి కేటాయింపులు దానికి కావలసినటువంటి భవన నిర్మాణాలు కూడా మనం వెంటనే చేపట్టుకోవాలని చెప్పని నేను ఈ సందర్భంగా కోరుతా ఉన్నాను అధ్యక్ష. ఇక సాంకేతిక విద్యకు సంబంధించిన విషయాన్ని మనం చూసినట్టయితే పాలిటెక్నిక్ల ఏర్పాట్లు కానీ ఐటీఐ యొక్క ఏర్పాట్లు కానీ ఒకవైపున మనం ఈ భారతదేశాన్ని స్కిల్ ఇండియా చేయాలని చెప్పని కేంద్ర ప్రభుత్వం ఆశిస్తూ ఉంది, అదే రకంగా స్కిల్ తెలంగాణ చేయాలని మన ప్రభుత్వం కూడా ఆశిస్తూ ఉన్నది. మరి శాస్త్ర సాంకేతిక పరిజ్ఞానాన్ని అందించాలే ఒక స్థాయిలో విద్యార్థులని యొక్క ప్రమాణాలు పెంచాలనుకున్నప్పుడు ఈ పాలిటెక్నిక్లు ఐటీఐల యొక్క పాత్ర కూడా చాలా కీలకమైనది అన్నటువంటి విషయాన్ని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. దాని విషయంలో ఈ ప్రభుత్వం ఇంకా సరైనటువంటి విధానం తీసుకోలేదు అధ్యక్ష, సరైనటువంటి నిర్ణయం తీసుకోలేదు అధ్యక్ష. రామంతపూర్లో జేఎన్జీపీ పాలిటెక్నిక్ ఒక కళాశాల ఉంది అధ్యక్ష, దాంట్లో మహిళా ఉమెన్ పాలిటెక్నిక్ కళాశాల కావాలని మరి అనేక రకాలుగా వినతులు అందించి దానికి సంబంధించినటువంటి ఫైల్ మీద మన ఉప ముఖ్యమంత్రి గారు సంతకం చేసినా కూడా సంవత్సరంన్నర దాటిపోయింది అధ్యక్ష. ఇంతవరకు దానికి అతి గతి లేదు అన్నటువంటి విషయాన్ని నేను మీకు మనవి చేసుకుంటున్నాను అధ్యక్ష. మరి దాన్ని ఎప్పుడు ఎంత తొందరగా మరి పూర్తి చేసి 31 జిల్లాలు అయిపోయినాయి అధ్యక్ష. గతంలో 10 జిల్లాలు ఉన్నప్పుడు ఉన్నటువంటి పరిస్థితి ఒకటి, ఇప్పుడు 31 జిల్లాలు అయిన తర్వాత అన్న ఆ మహిళా పాలిటెక్నిక్ వస్తుందని చెప్పని మేము ఆశించాం అధ్యక్ష.
అది ఇంకా నోచుకోలేదంటే ఎంత బాధాకరమైనటువంటి విషయమో ఆలోచించాలని చెప్పని నేను మనవి చేసుకుంటున్నాను అధ్యక్ష. ఒకవైపున డిగ్రీ కళాశాలకు సంబంధించినటువంటి విషయంలో ఇంకా ఒక 20-30 డిగ్రీ కళాశాలకి శాశ్వత భవనాలు లేవంటే మరి ఏ రకంగా మనం ముందుకెళ్తున్నామో ఆలోచించాలి. ఉన్నటువంటి భవనాలు శిథిలమయమైనాయి, కొత్తగా లేనటువంటి భవనాలు మనకి ఇంకో వైపున కనబడతా ఉన్నాయి. ఒకవైపున ప్రభుత్వం కేజీ నుంచి పీజీ వరకు ఉచిత విద్యను అందించాలని చెప్పని తాపత్రయపడతా ఉంది, ప్రయత్నం చేస్తున్నామని చెప్పన్నారు, శ్రీకారం చుట్టామని చెప్పన్నారు. అన్ని డిగ్రీ కళాశాలలు మరి భవన నిర్మాణాలతో పాటు మరి ముందుకు పోవాలన్నప్పుడు కేటాయించినటువంటి పద్దులే ఖర్చు కాకపోతే, కేటాయిస్తున్నటువంటి నిధులే వెచ్చించలేకపోతా ఉంటే, కొత్తగా కేటాయిస్తున్నటువంటి కేటాయింపుల పట్ల ఏ రకంగా సంతృప్తి చెందాలన్నటువంటి విషయం ఈరోజు ప్రజల్లో ఎదురవుతున్నటువంటి పెద్ద అనుమానం అని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. డిగ్రీ కళాశాలల ఏర్పాటులో ఇంకా విధానాన్ని రూపొందించలేదు, జూనియర్ కళాశాలను ఏర్పాటు చేయడంలో ఇంకా ఒక విధానాన్ని రూపొందించలేదు. 3 సంవత్సరాలుగా డిగ్రీ కళాశాల మన జూనియర్ కళాశాల కావాలని నా నియోజకవర్గంలో ఏర్పాటు చేయమని తమరిని కోరాను అధ్యక్ష, ఉప ముఖ్యమంత్రి గారిని కోరాను అధ్యక్ష, ముఖ్యమంత్రి గారిని కోరాను అధ్యక్ష. చుట్టుపక్కల పరిసర ప్రాంతాల్లో ఎక్కడ కూడా ఉప్పల్లో జూనియర్ కాలేజీ లేనటువంటి విషయాన్ని కూడా నేను మనవి చేసుకున్నాను అధ్యక్ష. వరంగల్, కరీంనగర్, నల్గొండ సంబంధించినటువంటి ప్రజలందరూ కూడా ఇక్కడే ఉంటారు, ఇక్కడ కళాశాల ఏర్పాటు చేస్తే మీ అందరికి కూడా లాభదాయకమని చెప్పినటువంటి తర్వాత కూడా, మేము మౌలిక సదుపాయాలు కల్పిస్తామని విన్నవించుకున్నటువంటి తర్వాత కూడా ఈ యొక్క రాష్ట్రంలో తెలంగాణ ఏర్పడ్డటువంటి రాష్ట్రంలో ఇప్పటికీ ఒక జూనియర్ కళాశాలని ఉప్పల్ నియోజకవర్గం నోచుకోలేకపోయిందంటే మనం ఎక్కడున్నాము అన్నటువంటి విషయాన్ని ఎంతో బాధతో మాట్లాడుతున్నటువంటి విషయం అని చెప్పని నేను మనవి చేసుకుంటున్నాను అధ్యక్ష. ఇంకొక వైపున జూనియర్ కళాశాలలు ఉండి మరి జూనియర్ కళాశాలలు ఉండి డిగ్రీ కళాశాల కావాలని చెప్పని సరూర్ నగర్లో ఉన్నటువంటి యువకులు విద్యార్థులు కదం తొక్కి పదం పాడి ఆనాడు వీర తెలంగాణ అని ఇప్పుడు బంగారు తెలంగాణలో డిగ్రీ కాలేజ్ కావాలని చెప్పని పోరాటం చేస్తూ ఉంటే వాళ్ళ యొక్క ఆశలు అడి ఆశలుగానే మిగిలినాయంటే మనం ఎక్కడ సంక్షేమాన్ని ఎక్కడ అభివృద్ధి గురించి అడుగులు వేస్తున్నాం అనేది డౌట్గా కనబడుతున్నటువంటి విషయం అని చెప్పని నేను మీకు మనవి చేసుకుంటున్నాను అధ్యక్ష. ఇక పోతే అధ్యక్ష, మరి నిన్న నేను ప్రిన్సిపల్ సెక్రటరీ గారితో కూడా మాట్లాడాను అధ్యక్ష. 9 నెలల నుంచి ప్రింటింగ్ ప్రెస్కు సంబంధించినటువంటి అవుట్ సోర్సింగ్ ఎంప్లాయీస్కి జీతాలు ఇవ్వటం లేదన్నటువంటి విషయం నాకు తెలిసి నేను చాలా బాధపడ్డాను అధ్యక్ష. నేను వెంటనే మన అధికారి దృష్టికి తీసుకెళ్ళినటువంటి తర్వాత వారు వెంటనే స్పందించి యుద్ధ ప్రాతిపదిక మీద నిన్న సాయంకాలమే మంజూరు చేశారు, మరి వాళ్ళకి ఈరోజు బిల్లులు క్లెయిమ్ చేయమని చెప్పారని చెప్పని నేను మనవి చేసుకుంటున్నాను అధ్యక్ష. ఈరోజు ఒక అంశము ఒక ఉన్నత స్థాయిలో తీసుకొచ్చేంత వరకు ఆ పని జరగట్లేదు 9 నెలల నుంచి అంటే మన పరిపాలన ఇది పరిపాలన దిశగా నడుస్తుందా, కేవలం రాజకీయ పాలన దిశగా నడుస్తుందా అన్నటువంటి విషయం కూడా అనుమానాలు రేకెత్తిస్తున్నాయని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. ఇక పోతే అధ్యక్ష, ప్రాథమిక విద్య మాధ్యమిక విద్యకు సంబంధించి ప్రైవేటు రంగంలో పాఠశాలలు మరి అతి తక్కువ సరసమైనటువంటి ఫీజులకి అనేక మంది అన్ఎంప్లాయిడ్ యూత్ క్వాలిఫైడ్ యూత్ ఉద్యోగాలు లేక ఉద్యోగాలు రాక అప్పులు తీసుకొని పాఠశాలలు పెట్టి వాళ్ళు ఫీజులు కట్టి నడిపిస్తూ ఉంటే ఒక్క ఫైర్ పర్మిషన్ కోసం మరి ఎన్నో ఇబ్బందులు పెడుతూ వాళ్ళని ఎన్నో రకాలుగా వేధిస్తూ వాళ్ళకి ఇబ్బందులు కలిగిస్తున్నటువంటి దృశ్యాన్ని నేను మీకు మనవి చేస్తున్నాను అధ్యక్ష. దాంతోపాటు అదే పాఠశాలల్ని కమర్షియల్ ప్రాపర్టీ ట్యాక్స్లో, అదే రకంగా కమర్షియల్ ట్యాక్స్లో, అదే రకంగా ఇతరతర రకరకాల పన్నులేసి విద్యుచ్చక్తి విషయంలో, ప్రాపర్టీ ట్యాక్స్ విషయంలో, నీటి పన్ను విషయంలో కూడా ఇబ్బందులు పాలు చేస్తూ ఉంటే మరి ఒకవైపున ప్రభుత్వం అందించలేనటువంటి అందరికీ విద్యని వాళ్ళు అందిస్తున్నటువంటి దృశ్యం మనకు కనబడతా ఉంటే వాళ్ళని ఆదుకోవాల్సినటువంటి అవసరం ఉంది అధ్యక్ష. ఆనాడు మన యొక్క తెలంగాణ ఉద్యమం సందర్భంలో కొన్ని కళాశాలలు మాత్రమే ఈ రాష్ట్రాన్ని శాసిస్తున్నాయి, ఈ విద్యని గుత్తాధిపత్యంగా నడిపిస్తున్నాయి, కాబట్టి పాఠశాలల వాళ్ళందరూ కూడా ఓనర్స్ కరస్పాండెంట్స్ జేఏసి ఏర్పాటు చేసుకుని వాళ్ళు కూడా ఉద్యమంలో కీలక పాత్ర పోషించారు అధ్యక్ష. ఉద్యమానికి ఊపిరి పోశారు అధ్యక్ష, పాఠశాలలే బంద్ అయినాయి అధ్యక్ష. మరి ఈరోజు వాళ్ళ యొక్క బంగారు తెలంగాణ యొక్క మన యొక్క రాష్ట్రంలో వాళ్ళ పరిస్థితి మళ్ళీ అగమ్య గోచరంగా ఉండటమే కాకుండా పన్నుల మీద పన్నులు విధిస్తూ భయభ్రాంతులకు ఒకవైపున గురి చేస్తూ ఉంటే
ఎంత బాధగా ఉంటుందో మీరే ఆలోచించండి అని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. కాబట్టి ఖచ్చితంగా ఆ యొక్క మురికివాడల్లో, ఆ యొక్క బలహీన వర్గాల యొక్క ప్రాంతాల్లో ఈ అన్ఎంప్లాయిడ్ యూత్ నడిపిస్తున్నటువంటి పాఠశాలకు సంబంధించినటువంటి పన్నుల విషయంలో సాక్షాత్ కేటీఆర్ గారే హామీ ఇచ్చారు, వారు హామీని నిలబెట్టుకోవాలి, ఈ పన్నులు తగ్గించాలి, వీళ్ళని సరళతరంగా నడిపించుకునేటువంటి అవకాశం కలిగించాలని చెప్పని నేను మీకు ఈ సందర్భంగా కోరుకుంటున్నాను అధ్యక్ష. ఇకపోతే ఎస్సీ వెల్ఫేర్ అధ్యక్ష, మన అందరం కూడా ఎస్సీ సప్లాను గత ప్రభుత్వం చేసింది, ఆనాటి ఆంధ్రప్రదేశ్లో చేసింది, మరి కొత్త రాష్ట్రం ఏర్పడ్డాక దానికి సరికొత్త దిద్దులు దిద్దుదాం, సరికొత్త సవరణలు తీసుకొద్దాం, ఒక నూతన పందాలో మనం వెళ్దామని చెప్పని ప్రగతి పద్దు అని చెప్పని ఏర్పాటు చేసుకున్నాం అధ్యక్ష. చాలామంది సంతోషించారు, ప్రభుత్వం చిత్తశుద్ధితో చేయాలని చెప్పని తాపత్రయపడుతోంది, ప్రయత్నిస్తోందని చెప్పని ఆశించారు అధ్యక్ష. మరి అది జరిగినటువంటి తర్వాత కూడా ఒక ఒకవైపున కేటాయింపులు కనుక చూసినట్టయితే ఎస్సీ వెల్ఫేర్కి సంబంధించినటువంటి విషయంలోనే అధ్యక్ష, ఎస్సీలకు సంబంధించినటువంటి కళ్యాణ లక్ష్మికి కేటాయించినటువంటి ఒక నిధులు కూడా ఖర్చు కాలేదంటే 132 కోట్లు కేటాయిస్తే 74 కోట్లే ఖర్చు అయినాయంటే పరిస్థితి చాలా ఆలోచించాలని చెప్పని నేను మీకు మనవి చేస్తున్నాను అధ్యక్ష. దాంట్లోనే 3 ఎకరాలు దళితునికి భూమి ఇస్తామంటే కూడా చాలామంది సంతోషించారు, అది ఎక్కడ వేసిన గొంగలు అక్కడగానే ఉంది అధ్యక్ష. తర్వాత అంబేద్కర్ భవన నిర్మాణాల కొరకు, విగ్రహాల కొరకు మరి నిధులు కేటాయిస్తే కేవలం 2.5 కోట్లు మాత్రమే ఖర్చు అయ్యాయి అధ్యక్ష. విదేశాల్లో చదువుకి చాలా గొప్పగా ప్రభుత్వం 157 కోట్లు కేటాయించింది అధ్యక్ష, కానీ 12.5 కోట్లు మాత్రమే విడుదలైనాయి అధ్యక్ష. అది ఎక్కడ వేసినా అక్కడనే ఉండిపోయింది అధ్యక్ష. ఎస్సీ విద్యార్థులకు అదనపు తరగతుల విషయం కానీ, తివరికి ఎస్సీ కార్పొరేషన్ ఫైనాన్స్ సంబంధించినటువంటి విషయంలో కూడా వాళ్ళకి పూర్తిగా న్యాయం జరగనటువంటి పరిస్థితి. ఇంకొక వైపున చూస్తే వర్గీకరణ జరగాలి, వర్గీకరణ కావాలని చెప్పని ఒకవైపున ఉద్యమం జరిగింది అధ్యక్ష. మనం ఇక్కడనే శాసనసభలో తీర్మానం చేశాం, దాన్ని సాధించుకోవడం కొరకు ఏ రకంగా ప్రభుత్వం ముందుకెళ్తుందో మేము కూడా అండంగా ఉంటామన్నటువంటి విషయాన్ని కూడా నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాం అధ్యక్ష. ఇకపోతే అధ్యక్ష, ఎస్సీ ఉపకులాల అధ్యక్ష, వాళ్ళు పడుతున్నటువంటి బాధలు, వాళ్ళ యొక్క పరిస్థితి అంతా ఇంత కాదు అధ్యక్ష, చాలా దుర్లభమైనటువంటి పరిస్థితిలో బుడగజంగాలు ఉన్నారు, హోలీ దాసరి ఉన్నారు, వాల్మీకి వాళ్ళు ఉన్నారు, ఇతర కులాలకు సంబంధించినటువంటి వాళ్ళు అందరూ ఉన్నారు అధ్యక్ష. వాళ్ళు డప్పు కొట్టినా పెన్షన్ ఇమ్మని అడుగుతున్నారు, చెప్పు కుట్టినా పెన్షన్ ఇమ్మని అడుగుతున్నారు, మేము ఇంకా ఆ వృత్తినే నమ్ముకుని బతుకుతాం, మమ్మల్ని ఆదుకోండి మహాప్రభో అని ప్రభుత్వాన్ని అడుగుతూ ఉంటే ఇంకా కాలయాపన చేస్తూ ఉన్నారు అధ్యక్ష. 3 సంవత్సరాలు దాటిపోయింది అధ్యక్ష, బంగారు తెలంగాణ రాష్ట్రం ఏర్పడి మనం ఇంకా వాటి దిశగా మనం అడుగులేదు అధ్యక్ష. ఇంకొక విషయం కనుక మనం చూసినట్టయితే ఒక విషయం చాలా విడ్డూరంగా ఉంది అధ్యక్ష. అన్ని ప్రభుత్వాలు ఎస్సీల గురించే ఉన్నామని చెప్తున్నారు, ఎస్సీల కొరకే మేము కట్టుబడి ఉన్నామని చెప్తున్నారు అధ్యక్ష. ఎస్సీ కమిషన్ ఉంది అధ్యక్ష ఇటు రాష్ట్రంలో, కేంద్రంలో, కేంద్రంలో ఉన్నటువంటి ఎస్సీ కమిషన్ చాలా ఖచ్చితంగా చాలా స్పష్టంగా మదారి కురువ, మదాసి కురువ అనేటువంటి కులం ఎస్సీలకు సంబంధించినటువంటి కులం అనేది, ఎస్సీలో ఉన్నటువంటి ఉపకులం అని చెప్పని అని ఎస్సీ కమిషన్ తేల్చి చెప్పింది అధ్యక్ష. దాంతోపాటు ఏపీ రీఆర్గనైజేషన్ చట్టాన్ని రూపకల్పన చేసినప్పుడు ఎస్సీ కులాలు ఏవి అన్నటువంటి ఒక అంశాన్ని దాంట్లో ప్రస్తావించినప్పుడు ఈ కులాన్ని కూడా అది ఎస్సీ ఉపకులంగా పేర్కొనడం జరిగిందని చెప్పని నేను మీకు మనవి చేసుకుంటున్నా అధ్యక్ష. కానీ ఈరోజు మా పాత మహబూబ్నగర్ జిల్లా కానీ, పాత రంగారెడ్డి జిల్లాలో కానీ ఎక్కడైతే ఈ కులానికి సంబంధించినటువంటి సోదరులు ఉన్నారో, సోదరిమణులు ఉన్నారో, గద్వాల జిల్లా ఇప్పుడున్నటువంటి గద్వాల జిల్లాలో కానీ ఈ సోదరులు సోదరిమణులకి బీసీ కులం సర్టిఫికెట్లు ఇస్తూ ఉన్నారు అధ్యక్ష. ఇది తప్పు, ఇది అన్యాయం అని చెప్పని ఎస్సీ కమిషన్ మన చీఫ్ సెక్రటరీ గారికి లేఖ కూడా రాసింది అధ్యక్ష. ఇదే శాసనసభలో ఈ అంశంపైనే ఒక ప్రశ్న సందర్భంలో ఇచ్చినటువంటి సమాధానంలో కూడా బీసీ సర్టిఫికెట్లు తిరిగి ఇవ్వండి, ఎస్సీ సర్టిఫికెట్లు ఇవ్వడం కొరకు కావాల్సినటువంటి ప్రయత్నం చేస్తామని చెప్పి కూడా నెలలు దాటిపోయింది అధ్యక్ష. కానీ ఇంతవరకు ఆ కులాలకి ఆచరణ అనేది కానీ, ఆదరణ అనేది కానీ, సర్టిఫికెట్ల యొక్క మార్పిడి కానీ జరగలేదంటే ఈరోజు ప్రభుత్వం తీసుకున్నటువంటి నిర్ణయం మరి ఎవరు అమలు చేయటం లేదు అన్నటువంటి విషయం ఈరోజు పెద్ద ప్రశ్నార్థకంగా మారింది అన్నటువంటి అంశాన్ని నేను మీకు ఈ సందర్భంగా మేము మనవి చేసుకుంటున్నాను అధ్యక్ష. కాబట్టి దానికి సంబంధించినటువంటి మరి ఉత్తర ప్రత్యుత్తరాలు రాష్ట్ర ప్రభుత్వం జరిపింది,
కేంద్ర ప్రభుత్వం జరిపింది, ఎస్సీ కమిషన్ చెప్పింది, వాళ్ళ యొక్క కంప్లైనెంట్ పెట్టుకున్నటువంటి అర్జీ పత్రం మొత్తాన్ని కూడా నేను మీ ద్వారా మరి సభాపతికి అందజేస్తున్నాను అధ్యక్ష. దీన్ని మీరు పరిశీలించి ప్రభుత్వానికి డైరెక్షన్ ఇప్పించి ఆ కులానికి ఎస్సీ సర్టిఫికేట్ వచ్చేటువంటి విధంగా చూడవలసినటువంటి బాధ్యత సందర్భంగా ఉంది అని చెప్పని నేను భావిస్తున్నాను అధ్యక్ష. ఇకపోతే అధ్యక్ష, ఎక్సైజ్ సంబంధించినటువంటి విషయం అధ్యక్ష, ఇప్పుడే ముఖ్యమంత్రి గారు గౌడ కుల సోదరులకి బ్రహ్మాండమైనటువంటి యొక్క పథకాన్ని ప్రారంభించామని చెప్పని నిర్ణయం తీసుకున్నామని చెప్పని పేర్కొన్నారు అధ్యక్ష. ఇది పూర్తిగా ఎక్సైజ్ అండ్ ప్రొహిబిషన్ శాఖ అధ్యక్ష. హైదరాబాద్లో కల్లు సొసైటీలను నడిపించారు, మరి ఆ సొసైటీలో స్వచ్ఛమైనటువంటి కల్లుని అమ్మటం కొరకు, అమ్మేటట్టుగా చూడటం కొరకు ఎన్నో సొసైటీలు ఈరోజు 5 ఎకరాల భూమి కావాలని చెప్పని కోరుతా ఉన్నా కూడా వాళ్ళకి అందుబాటులో ఆ రకమైనటువంటి భూమిని ఇవ్వటలేదు అధ్యక్ష. శివారు ప్రాంతాల్లో ఉన్నటువంటి అన్ని చోట్ల కూడా ఇదే పరిస్థితి అధ్యక్ష. రాష్ట్రంలో ఉన్నటువంటి కళ్ళు సొసైటీలకు సంబంధించినటువంటి విషయంలో కూడా మనం కింద పడితే, గాయమైతే, దెబ్బ వైకల్యం సంభవిస్తే పెన్షన్ వేయించాం, మంచిదే అధ్యక్ష. కానీ ఆ సొసైటీకి మరి 5 ఎకరాల భూమి ఇచ్చినట్టయితే వనాలు పెంచడానికి అవకాశం ఏర్పడుతుంది. అట్లాగే మరి కట్టలపోంటి పుట్టలపోంటి చెరువు కట్టల కాడ మనం నాటితే కూడా ఉపయోగపడుతుంది అధ్యక్ష. కానీ ఆ దిశగా మనం ఇంకా పూర్తి స్థాయిలో ముందుకు పోవట్లేదేమో అనిపిస్తోంది. ఇంకొక వైపున బారు లైసెన్సులని చాలా సరళతరం చేశారు అధ్యక్ష. విశ్వనగరం అంటే అర్ధరాత్రి 2-3 గంటల వరకు ఈ బార్లు తెరిచి ఉండటమే విశ్వనగరం అనుకుంటే మనం బోల్తా పడతామని చెప్పని నేను మీకు మనవి చేసుకుంటున్నాను అధ్యక్ష. ఈరోజు ప్రతి యాక్సిడెంట్ వెనకాల ఈ మద్యం ఉంది అధ్యక్ష, ప్రతి ఆత్మహత్య వెనకాల ఈ మద్యం ఉంది అధ్యక్ష, ప్రతి ఒక్క అత్యాచారం వెనకాల ఈ మధ్య ఉంది అధ్యక్ష, ప్రతి ఒక్క ఆత్మహత్య వెనకాల ఈ మధ్య ఉంది అధ్యక్ష. దీంతో పాటు ఏ రకంగా చూసినా కూడా దోపిడీ దారుల యొక్క కార్యక్రమాల్లో కూడా ఈ మద్యం తాగి బానిసలై వాళ్ళు వ్యవహరిస్తున్నటువంటి విషయాన్ని నేను మీకు మనవి చేస్తున్నాను అధ్యక్ష. కాబట్టి ఇది ఎక్సైజ్ ప్రొహిబిషన్ శాఖ కాబట్టి ఖచ్చితంగా దాన్ని నియంత్రించాలి, ఖచ్చితంగా దానికి పరిమితులు విధించాలి, ఖచ్చితంగా నిర్ణీతమైనటువంటి సమయ పాలన జరిపేటువంటి విధంగా చూడవలసినటువంటి బాధ్యత మన పైన ఉంది. ఇది ఆదాయ వనరుల శాఖగా చూసినట్టయితే ఆరోగ్యాలు క్షీణిస్తాయి, రాబోయేటువంటి కాలంలో అందరం కూడా ప్రమాద స్థితిగతుల మీద ఘంటానాదం చేయాల్సినటువంటి పరిస్థితి ఏర్పడుతుందని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. ఇకపోతే అధ్యక్ష, నిన్న మొన్న గుట్కా విషయంలో ఎంత పెద్ద ఎత్తున మరి బయటపడిందో మనం చూసాం అధ్యక్ష. గుడంబకు సంబంధించిన విషయంలో మా సోదర సభ్యుడు ఇక్కడే ఉన్నాడు అధ్యక్ష. ఆ యొక్క గుడంబ రహిత ప్రదేశంగా మరి గోషమాల నియోజకవర్గంలో ఉన్నటువంటి దూల్పేట్ని చేస్తామని చెప్పని ప్రభుత్వం మరి ఎప్పటి నుంచో చెప్తున్నటువంటి విషయాన్ని నేను మీకు మనవి చేస్తున్నాను అధ్యక్ష. మరి ఆ రకంగా చెప్పినటువంటి తర్వాత, నిధులు కేటాయించినటువంటి తర్వాత ఆ దూల్పేట్లో ఉన్నటువంటి ఆ గుడంబ అమ్మేటువంటి వాళ్ళని, ఇతర ప్రాంతాల్లో నాటుసారా అమ్మేటువంటి వాళ్ళని, ఇప్పసారా అమ్మేటువంటి వాళ్ళని ఎందుకు విముక్తిని చేయటం లేదు, ఎందుకు వాళ్ళని ఆదుకోవటం లేదు, ఎందుకు ఆ రకంగా సహాయ సహకారాలు అందించడంలో జాప్యం జరుగుతోంది అనేటువంటి విషయంలో మన ప్రభుత్వం సమాధానం చెప్పవలసిన అవసరం ఉందని చెప్పని నేను ఈ సందర్భంగా నేను భావిస్తున్నాను అధ్యక్ష. ఇకపోతే అధ్యక్ష, బీసీకి సంబంధించినటువంటి విషయం అధ్యక్ష అయిపోయింది అధ్యక్ష, కన్క్లూడ్ చేస్తాము. మెయిన్ అంశం అధ్యక్ష, బీసీకి సంబంధించినటువంటి విషయం అధ్యక్ష, ఈ బీసీ సంబంధించినటువంటి విషయంలో తమరికి బాగా తెలుసు అధ్యక్ష, మీరే చొరవ తీసుకున్నారు. సబ్ ప్లాన్ ఏర్పాటు చేయడం కొరకు ఆల్మోస్ట్గా అన్ని పక్షాల వాళ్ళని పిలిచారు, అన్ని కులాల వాళ్ళని పిలిచారు, ఇదిగో సబ్ ప్లాన్, అదిగో సబ్ ప్లాన్ అన్నటువంటి రీతిలో అందరికీ ఆశలు కలిగినాయి, ఆశయాలను ముందు పెట్టుకుని ఈ ప్రభుత్వం నడుస్తుందని చెప్పని భావించారు అధ్యక్ష. దాంతోపాటుగా సకల జనుల సర్వేలో అత్యధిక శాతం మరి బీసీలు ఉన్నటువంటి రాష్ట్రంగా సాక్షాత్తు ముఖ్యమంత్రి గారే ఈ యొక్క శాసనసభలో వెల్లడి చేసినటువంటి విషయాన్ని కూడా నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. కానీ ఆచరణ రూపకంలో ఏం జరిగింది అన్నటువంటి విషయాన్ని చూసినట్టయితే, ఒకవైపున హైదరాబాద్ మహానగరంలో జిహెచ్ఎంసి పరిధిలో ఉన్నటువంటి యాదవులు ఏం తప్పు చేశారు అధ్యక్ష, కురుమలు ఏం తప్పు చేశారు అధ్యక్ష, ఇతర ప్రాంతాల్లో ఉన్నటువంటి యాదవులకి కురుమలకి మీరు అన్ని రకాల సహాయ సహకారాలు అందిస్తున్నారు, గొర్రెల్ని ఇస్తున్నారు, బర్రెల్ని ఇస్తున్నారు, రుణాలు ఇస్తున్నారు, అన్ని రకాలుగా సొసైటీలను ఏర్పాటు చేసి అవతల ఒకవైపున మీరు ఆదుకుంటున్నటువంటి విషయం మాకు తెలుసు అధ్యక్ష. కానీ ఈరోజు మా నియోజకవర్గాల్లో జిహెచ్ఎంసి పరిధిలో ఉన్నటువంటి ఉప్పల్ కానీ, ఖైరతాబాద్ కానీ, అంబర్పేట్ కానీ, లేదా ఇంకో రకమైనటువంటి యొక్క గోషమాల్ కానీ, ఏ హైదరాబాద్లో ఉన్నటువంటి నియోజకవర్గం చూసినా
యాదవులకు ఆ యొక్క పథకం మరి లభించడం లేదు అధ్యక్ష. కురుమలకు ఆ పథకం లభించడం లేదు అధ్యక్ష. సాక్షాత్ ఉప ముఖ్యమంత్రి గారికే తెలుసు హైదరాబాద్ మహానగరంలో ఎన్ని డైరీలు పనిచేస్తున్నాయి, ఎన్ని వేల బర్రెలు ఇక్కడ పశుపాడి పోషించి మరి పాలని ఏ రకంగా సరఫరా చేస్తున్నాయి అన్నటువంటి విషయం మన సాక్షాత్ ఉప ముఖ్యమంత్రి గారికి తెలుసు అధ్యక్ష. కానీ ఈ పథకాన్ని హైదరాబాద్ మహానగరంలో అమలు చేయకపోవటం వల్ల ఈ హైదరాబాద్ ప్రజల పట్ల చిన్న చూపు చూస్తున్నారేమో అన్నటువంటి విషయం మాకు బాధ కలుగుతుంది అన్నటువంటి విషయాన్ని నేను మీకు మీ ద్వారా ప్రభుత్వానికి తెలియజేస్తున్నాను. ఇంకో వైపున అధ్యక్ష, బీసీలలో మరి అనేక కులాలు కూడా ఈరోజు ముదిరాజు కులస్తులు ముఖ్యంగా అధ్యక్ష వాళ్ళు ఏనాటి నుంచో పోరాటం చేస్తున్నారు ఏలో కలపమని, ఏలో కలపండి మా యొక్క ముదిరాజు కులస్తులను ఆదుకోమని చెప్పని ఎప్పటి నుంచో వాళ్ళు కోరుతూ ఉంటే ప్రభుత్వం ఇంకా నిర్ణయం తీసుకున్నటువంటి విషయం మనకు కనబడుతూ ఉంది అధ్యక్ష. మొత్తం కులానికే ఉపయోగపడేటువంటి నిర్ణయంలో మాత్రం జాప్యం జరుగుతూ ఉంది అధ్యక్ష. ఒక ఇద్దరు వ్యక్తులకి కలిసి వచ్చేటువంటి నిర్ణయాల్లో మాత్రం వేగంగా నిర్ణయాలు తీసుకుంటున్నట్టుగా కూడా కనబడుతున్నది అని చెప్పని అభిప్రాయపడాల్సి వస్తుంది అధ్యక్ష. ఇంకొక వైపున గంగపుత్రులు ఎప్పటి నుంచో చేపలు పడుతూ ఎప్పటి నుంచో చెరువులకి అంకితమైపోయి ఎప్పటి నుంచో వాళ్ళ జీవనాన్ని ఆ రకంగా గడుస్తున్నటువంటి గడిపించుకుంటున్నటువంటి వాళ్ళల్లో భయభ్రాంతులు కలిగినాయి అన్నటువంటి విషయాన్ని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. ఎక్కడైతే గంగపుత్రులు సొసైటీలుగా ఏర్పడుకుని వాళ్ళు చెరువులు పట్టుకుని ముందుకు పోతా ఉన్నారో అక్కడ వాళ్ళకే అవకాశం ఇచ్చి వాళ్ళే ఉండేటట్టుగా చూసేటువంటి ఒక ప్రయత్నాన్ని కూడా ప్రభుత్వం కొనసాగించాలని చెప్పని నేను మీకు ఈ సందర్భంగా మనవి చేసుకుంటున్నాను అధ్యక్ష. ఇకపోతే అధ్యక్ష, కుంబర్లకి 5 ఎకరాల భూమి ఇస్తామన్నారు, తర్వాత దాంతో పాటుగా రజకులని ఆదుకుంటామన్నారు, ఎంబీసీ ఏర్పాటు చేశారు అధ్యక్ష. మీకు ఎంబీసీ విషయంలో కూడా చాలా అవగాహన ఉంది అధ్యక్ష, దానికి సూత్రధారి పాత్రధారి కూడా మీ యొక్క కార్యాలయమే కేంద్రం అవటం మేమందరం కూడా ఆనందించాం అధ్యక్ష, మేమందరం కూడా సంతోషించాం అధ్యక్ష. కానీ ఈరోజు జరుగుతున్న వాస్తవం ఏమైంది అధ్యక్ష, గత 6 నెలల కిందటనే 1000 కోట్లు కేటాయించామని చెప్పి అన్నారు అధ్యక్ష. ఈ సంవత్సరం పూర్తిగా వచ్చింది, మరొక సంవత్సరానికి మనం బడ్జెట్ రూపకల్పన చేసుకున్నాం, కానీ 1000 కోట్లలో 100 కోట్లే కేటాయించారంటే ఇది నీటి మీద రాతలు కాదా అని చెప్పని నేను ఈ సందర్భంగా అడుగుతున్నాను అధ్యక్ష. ఇంకొక వైపున అసలు ఈ ఎంబీసీ కులాలు ఏవి, ఎంబీసీలో ఉన్నటువంటి కులాలని ఏ ప్రామాణికంగా ఎంత తొందరగా తీసుకొని వాళ్ళకి ఆ యొక్క ఫలాలు అందించే విధంగా ప్రయత్నాలు జరుగుతాయి అన్నటువంటి విషయంలో ప్రభుత్వం ముందడుగు వేయటం లేదు అన్నటువంటి అభిప్రాయాన్ని నేను మీకు ఈ సందర్భంగా నేను మనవి చేసుకుంటున్నాను అధ్యక్ష. ఈరోజు పద్మశాలి కానీ, దర్జీ కానీ, రజకులు కానీ, మరి దాంతో పాటుగా ఉన్నటువంటి కుమ్మరి వాళ్ళు కానీ, విశ్వబ్రాహ్మణులు కానీ ఒకవైపున ఫెడరేషన్లు ఏర్పాటు చేస్తే వీళ్ళందరూ కూడా సంతోషపెట్టారు. రాజశేఖర రెడ్డి గారు ఫెడరేషన్లు ఏర్పాటు చేసి వారి అధికారాన్ని అనుభవించారు అధ్యక్ష. ఆ తర్వాత ఆ యొక్క ఫెడరేషన్లు నీరు గారిపోయినాయి అధ్యక్ష, ఫెడరేషన్ లేదు, దానికి సంబంధించినటువంటి నియామకాలు కానీ దానికి సంబంధించినటువంటి అనుమతులు కానీ లేకుండా పోయినాయి అధ్యక్ష. ఇప్పటికీ అధ్యక్ష నేను మేడ్చల్ జిల్లా నుంచి ఉప్పల్ నియోజకవర్గం నుంచి ప్రాతినిధ్యం వహిస్తాను అధ్యక్ష. ఈ ఆర్థిక సంవత్సరానికి బీసీ ఫైనాన్స్ కార్పొరేషన్ ఇంతవరకు రుణాలు కోరుతూ రుణాల కొరకు బెనిఫిషియరీస్ కొరకు దరఖాస్తులు కూడా స్వీకరించలేదంటే అసలు బీసీ సంక్షేమం అనేది జరుగుతుందా అన్నటువంటి అనుమానం ఈరోజు కనబడుతున్నటువంటి అంశం అని చెప్పి నేను మీకు మనవి చేసుకుంటున్నాను అధ్యక్ష. దాంతోపాటు అధ్యక్ష చాలా ఇంపార్టెంట్ అధ్యక్ష, ఇంకొక వైపున మీరు గమనించాలి అధ్యక్ష, బ్రాహ్మణులకి ఆ రోజు తెలంగాణ ఉద్యమంలో గుడి గంటలు కూడా అయినాయి అధ్యక్ష. బ్రాహ్మణ కార్పొరేషన్ ఏర్పాటు చేస్తే అందరూ కూడా సంతోషించారు అధ్యక్ష, ఆ రకంగా కేటాయించారు 100 కోట్లు అని చెప్పారు, వాళ్ళందరినీ ఆదుకుంటామని చెప్పారు. ఇప్పటికీ మొన్న మన ఖమ్మం అట్లాగే ఇప్పుడు వయసుల నుంచి అధ్యక్ష నేను ఎందుకు ఈ విషయం మాట్లాడుతున్నా అంటే స్టార్టింగ్ లోనే చెప్పాను అధ్యక్ష, ఇది సకల జనులకు సంబంధించినటువంటి పద్దులపై జరుగుతున్నటువంటి చర్చ. ఆనాడు సకల జనులు సమ్మెలో పాల్గొన్నారు, తెలంగాణ తెచ్చుకున్నారు, మళ్ళీ ఈరోజు అదే సకల జనులు ఉద్యమ బాట పట్టారు అధ్యక్ష, ఆందోళన చెందుతున్నారు అధ్యక్ష, ఉద్యమానికి అంకితులు అవుతున్నారు అధ్యక్ష. అందుకనే నేను మిమ్మల్ని అప్రమత్తం చేయడం కొరకు, మీ ద్వారా ప్రభుత్వం కళ్ళు తెరిపించడం కొరకు, మీ ద్వారా ప్రభుత్వం నిధులు కేటాయించినవి చెల్లింపు చేసేటువంటి విధంగా చర్యలు తీసుకోమని ఆదేశించడం కొరకు నేను మాట్లాడుతున్నటువంటి విషయాన్ని నేను మీకు మనవి చేసుకుంటున్నాను అధ్యక్ష. వైశ్యులు ఈరోజు ఫెడరేషన్ కావాలని కోరుతా ఉన్నారు,
వాళ్ళని కించపరుస్తూ మాట్లాడినటువంటి వ్యక్తులపైన మనం ఒక వైపున చర్యలు తీసుకోలే, కనీసం ఫెడరేషన్ అన్న చేస్తారని చెప్పని ఆశిస్తే ఫెడరేషన్ కూడా పెట్టినటువంటి ఒక పరిస్థితి మనకు కనబడుతుంది అధ్యక్ష. ఇకపోతే హెల్త్ కు సంబంధించినటువంటి విషయం అధ్యక్ష, హెల్త్ లో మనం అత్యధికంగా మరి నిధులు కేటాయిస్తున్నాం, ఖర్చు పెడుతున్నాం, ముందుకు పోతున్నాం అని చెప్పారు అధ్యక్ష. ఈరోజు ఎంతో ప్రతిష్టాత్మకంగా హైదరాబాద్ మహానగరంలో ఉన్నటువంటి యొక్క ఉస్మానియా ఆసుపత్రి భవనాలు ఏ రకంగా శిథిలావస్థలో ఉన్నాయి, ఏ రకంగా దయనీయంగా ఉన్నాయి, ఏ రకంగా పడిపోతున్నాయి అన్నటువంటి విషయాన్ని ఈరోజు పత్రికల్లో ప్రముఖంగా వచ్చినటువంటి విషయాన్ని నేను మేనేజ్ చేస్తున్నాను అధ్యక్ష. టూ మినిట్స్ లో క్లోజ్ చేయండి, మీకు ఎన్నిసార్లు అప్పీల్ చేస్తున్నా అధ్యక్ష. ఒక చిన్న విషయం అధ్యక్ష, మేము ప్రజల పక్షంగా మేము మాట్లాడాలి అధ్యక్ష. మేము మాట్లాడితే చేసింది అధికార పక్షం చెప్తుంది అధ్యక్ష. మేము ప్రజలకు కావాల్సినది మేము మాట్లాడతాం, ప్రభుత్వం ఏది చేయాలో అది చెప్పడం కొరకు మాట్లాడతాం, ప్రభుత్వం చేత ఏది చేయించాలో దాని కొరకు మాట్లాడతాం అధ్యక్ష. ప్రభుత్వం ఏమో చేసింది చెప్పాలి అధ్యక్ష, అప్పుడే ఈ శాసనసభ చర్చకి అర్థవంతం ఉంటుంది అధ్యక్ష. అప్పుడే ఈ శాసనసభ యొక్క గౌరవాన్ని ఇన్ముడింపజేస్తాం అధ్యక్ష, గౌరవించినట్టు ఉంటుంది అధ్యక్ష. ఈరోజు వెల్నెస్ సెంటర్స్ అని చెప్పి అన్నాం, తర్వాత డయాలసిస్ సెంటర్స్ అని చెప్పి అన్నాం. దాంతోపాటు ఈరోజు ఒక్కసారి అధ్యక్ష మన శాసనసభ సభ్యుల యొక్క బృందం అమీర్పేటలో నేచర్ క్యూర్ హాస్పిటల్ని ఒక్కసారి సందర్శిద్దాం అధ్యక్ష. ఒకానొక సమయంలో నేచర్ క్యూర్ హాస్పిటల్ మొత్తం యావత్ భారతదేశానికే నేచర్ క్యూర్ ట్రీట్మెంట్ని అందించి విశ్వవ్యాప్తమైనటువంటి పేరు గడించింది అధ్యక్ష. ఆ నేచర్ క్యూర్ కానీ చార్మినార్ దగ్గర ఉన్న యునానీ కానీ, రామంతపూర్లో ఉన్నటువంటి హోమియోపతి కళాశాల కానీ అధ్యక్ష, ఈరోజు వాటి పరిస్థితి ఏంది అధ్యక్ష, వాటి దుస్థితి ఏంది అధ్యక్ష, మనం ఏ రకంగా ముందుకు పోతున్నాం అధ్యక్ష. దక్షిణాది రాష్ట్రాల్లోనే ఎయిడ్స్కి ట్రీట్మెంట్ లేనటువంటి ఒక పరిస్థితిలో హోమియో పిల్స్ ద్వారా ట్రీట్మెంట్ని అందిస్తున్నది రామంతపూర్లో ఉన్నటువంటి హోమియోపతి హాస్పిటల్ కళాశాల పాఠశాల హాస్పిటల్ అధ్యక్ష. అక్కడ దయనీయమైనటువంటి పరిస్థితి అధ్యక్ష, టాయిలెట్స్ లేకపోతే అధ్యక్ష, నేను సిఎస్ఆర్ కింద ఒక కంపెనీని మట్టుకుని మాట్లాడి దానికి నిధులు కేటాయించేటట్టు చూశాను అధ్యక్ష. మన దగ్గర అనేక అవకాశాలుండి పద్దులుండి ఫండ్స్ ఉండి, కానీ దేనికి కేటాయించాలో దానికి కేటాయించటం లేదని చెప్పని నేను మీ ద్వారా ఈ సందర్భంగా మనవి చేసుకుంటూ, హైదరాబాద్ మహానగరంలో పెరిఫేరియల్లో ఉన్నటువంటి అవుట్స్కట్స్లో ఇప్పటికీ అధ్యక్ష అర్బన్ సెంటర్స్లో కానీ లేకపోతే హెల్త్ సెంటర్స్లో కానీ ప్రాథమిక ఆరోగ్య కేంద్రాల్లో ఇచ్చడం కానీ చాలా పరిస్థితి దుర్లభంగా ఉన్నాయి అధ్యక్ష. అటు జిల్లాలోకి లేవు, ఇటు మహానగరంలోకి లేవు అధ్యక్ష. ఇది కన్ఫ్యూజన్ లో ఉంది అధ్యక్ష, నేను అందుకనే కోరుతున్నా అధ్యక్ష, ఇది కన్ఫ్యూజన్ లో ఉంది, కాబట్టి దీన్ని మనం న్యాయం చేయాలని చెప్పని నేను మీకు ఈ సందర్భంగా కోరుతున్నాను అధ్యక్ష. ఇంకొక ముఖ్యమైనటువంటి అంశం అధ్యక్ష, కృష్ణయ్య గారు చాలా సార్లు మీకు రిక్వెస్ట్ చేసిన తర్వాత